ก็ทาสำรับจ้ะแต่ได้นั่งจำนวนจีดับมาตีดอลเฮ้ยยมไทยมือยมนอจมูกมาได้ยมไทยมือกอดโปสัตปีดอลหกกับจึงดอลกับเปิลเต่าจิมเรียบเตี้ยยมเต่าปรำมวยไทยเตี้ยยมอัดเบียนลอยมือเอาไม้ยมจองกาเกมาเลียนโยตะมือกอดดอลกับเปิลกอดออกสองคาเต่ายมดอกดูอัดอัดเบียนลอยไอซองเกยยมกอดลุ่ยใส่นั่งบานปรำรวยตัวลาเมื่อกวาดบาดเราอาศัยจุกในนั่งจ้าสลายรายก็ตกสำหรับจ้านั่งขยมอ่างทาขยมนั่งเนาจมวยกวาดขยมก็ลุสลายนั่งซองเกตนาละอมใต้จำได้ได้พุ้งกวาดอ้อยเนาแตงออกเหนียต่างไปตัวตัวมาใช่บองขยมสู้บองปัญหาทางไหนนี้ตาบองเป็นสนมโปไอหมกการขยมขยมจองสนมโปอ้อยลูกอมจุยรอยจุดตะทอยขยมพองได้จำได้ได้พุ้งนั่งខ្ញុំសុំបន្តិចបន្តួចដើម្បីលោកផ្ទះចាញ់ទេខ្ញុំអត់ទៀមទាច្រើនទេតែលោកអ៊ំត្រូវរយយុតិធម៌ខ្ញុំផងណាលោកអ៊ំដីហ្នឹងយ៉ាងម៉េចដីហ្នឹងដីរបស់ម្ដាយដីហ្នឹងដីគេលោកយាយចាគេម្ដាយហើយទុកឲ្យកូនចាក៏ទុកឲ្យនៅទាំងអស់គ្នាឲ្យនៅទាំងអស់គ្នាដីម្ដុំហ្នឹងចាអញ្ចឹងឥឡូវនៅទាំងអស់គ្នានៅប្រមាណគ្រួសារពីរគ្រួសារតើពីរអ្នកបងប្អូនហ្នឹងចាបាទពីរអ្នកហ្នឹងទេហើយឥឡូវហ្នឹងបងចង់ចេញពីដីហ្នឹងចាខ្ញុំចង់ឲ្យបងនៅបងប្អូនហ្នឹងឲ្យបងនៅប៉ុន្តែសូមឲ្យបងដោះស្រាយដោះស្រាយខ្លះឲ្យចាដោះស្រាយប្រមាណខ្ញុំថាយកតែបលៀនកន្លះឲ្យទេឲ្យបងនៅឲ្យតលាយចុះខ្ញុំអត់ចង់បានច្រើនទេឲ្យបងនៅតលាយណាចាបានបងរងថ្ងៃធ្វើការអីខ្ញុំចង់ការគេធ្វើមេនអ៊ំអូខាងធ្វើមេនចាខាងបូជាសពចាតែនៅជាពាក់គេ4 10 20លានណាលោកអ៊ំអើយនៅជាពាក់គេទៀតសងគេចាចុះបងខាងណែអូនអូបងអូនមើលឥឡូវមើលខ្ញុំសួរឥឡូវបងស្រីគាត់និយាយអញ្ចឹងតើយើងយ៉ាងម៉េចគាត់សុំខ្ញុំរើផ្ទះចេញមួយលានកន្លះប៉ុន្តែដីអារបត់យាយដែលគាត់ទុកដល់ហ្នឹងគាត់លក់ចាយតែម្នាក់គាត់ទេខ្ញុំឲ្យគាត់បែងចែកថា500ហ្នឹងចែកជា2បើខ្វះខាតខ្ញុំថែមឲ្យគាត់អត់ព្រមគាត់មកដឹងខ្ញុំចាក់តែបងគាត់ទៅប្រាប់ទេណាបងលឺសំដីឯងហើយនឹងការប្តឹងផ្ដាល់ឯងនេះបងសោកសៅណាក្នុងគ្រួសារយើងបងសោកសៅណាតន់ទេតន់ស្គាល់ពាក្យសោកសៅទេខ្ញុំឆ្កល់ហើយបាទបាទបងសោកសៅណាចុះហេតុអីក៏យើងចេះស្ដាប់បងសិនយើងមកតាមឧតតែមួយបងស្រីដឹកដៃយើងមកណាធម្មតាលោកម្ដាយអនិច្ចធម្មបងស្រីគឺជាមលោកម្ដាយហើយបើយើងមានភពសំណាងរួមឧតជាមួយគ្នាមកចាប់ជាតិចាប់កំណើតនៅក្នុងជាតិនេះទៅហើយរឿងខ្លះដែលជារឿងក្រៅខ្លួនយើងចាំបាច់យកមកធ្វើជារឿងធំដុំធ្វើអីបងសួរណាហើយគ្រាន់តែ500នេះលុយនេះដោយសារតែបងស្រីគាត់មានការខ្វះខាតលក់យកស្ដាប់សិនលក់យកទៅឲ្យធ្វើបន់លោកម្ដាយណាឥឡូវបងស្រីនេះបានប្រគល់ដីនឹងឲ្យបងប្អូនពិនិត្យលទ្ធភាពមើលថាឥឡូវយើងគួរឲ្យគាត់ប្រមាណដើម្បីគាត់ចេញយើងនៅតែឯងយើងនិយាយគ្នាទៅចាំបាច់ទៅនិយាយឲ្យសោកសៅឲ្យខ្លាំងមើលបងសួរឥឡូវបងប្រុសបងស្រីឯងនេះគាត់ថាគាត់សុំតែ1លានកន្លះទេដើម្បីឬផ្ទះនឹងចេញហើយឯងយល់ថាម៉េចអត់ឲ្យទេព្រោះដីនឹងលក់វាក្រោយនឹងយូរហើយការហើយយូរហើយតែនៅមួយម៉ែក្មេកម៉ែក្មេកលក់ដីអស់ទៅខ្ញុំហៅមកឲ្យមកនៅវិញហើយដល់បានដីខ្លួនឯងរើផ្ទះចេញសុំលុយខ្ញុំ1លាន50ម៉ឺនអឺខ្ញុំថាខ្ញុំឲ្យប៉ុន្តែគិតអា500ដែលលក់ដីនោះมันបានមើលម៉ែទេចុះបើសិនជា500ហ្នឹងបងឯងយកទៅចាយมันបានមើលលោកយាយតើឯងតើឯងសោកសៅជាមួយគាត់ធ្វើស្អីប៉ុន្តែគាត់ឲ្យកាត់អា500នោះពាក់កណ្ដាលម្នាក់មកខ្វះប្រមាណខ្ញុំថែមឲ្យឡើងខ្ញុំរឿងអញ្ចឹងទេអញ្ចឹងឥឡូវមើលបងសួរឥឡូវកាលហ្នឹងលក់ដីហ្នឹងបានប្រមាណ500ហ៎ចាខ្ញុំលក់500ល្អស្ដាប់សិន500ឥឡូវខ្ញុំលក់ដឹងឥឡូវចេះចាំតាគេចាឥឡូវស្ដាប់បងសិនណាចាបងប្រុសខាងនេះវាធ្វើអីរងថ្ងៃមានមេនមុនខ្ញុំល្អគេមានមេនមានឡានដឹកមុនខ្ញុំដឹកយន្តមានមេនដែរចាត់បោជាសពចាហើយស្ដាប់សិនស្ដាប់បងមើលទៅឯងពេលខ្លះបងស្រីយើងຕົកដូចម្ដាយដល់ពេលឯងមានចិត្តកហល់កហាយអញ្ចឹងមិនកើតអូនចិត្តនឹងកហល់កហាយណាបើដីយាយឆ្លាប់6 7ឆ្នាំមកតាលក់យកមកចាយក៏ដោះតែក្រុមប្រសាខ្លួនឯងចុះបើសិនជាបងស្រីគាត់យកទៅចាយឯងទៅទូមិនដឹងទៅអីគាត់មានយកទៅលេងលបែងណាមកជីវិតខ្ញុំមកពួកខ្ញុំឈឺរហូតបងខ្ញុំតែទេឯងអត់ទូសាឯងចរិតឯងបងមើលទៅបងមានការស្ដាយណាស់នៅពីឯងនិយាយគាត់និយាយស្ដាប់ខ្ញុំទេមែនអត់ទេស្ដាប់ខ្ញុំទេឥឡូវឯងត្រូវស្ដាប់បងបើសិនជាគាត់និយាយមិនស្ដាប់ឯងតែឯងត្រូវស្ដាប់បងតើឯនៅ
อะไรบองซูมเอออะไรไอ้ตำรวจกาประมาณมาเรียนกะลาทั้งเต้จ้ายมอัจฉริยะนั่นละอมยมโดยชาขยมลุ่ยสายนั่งขยมไทยมือมาได้ขยมนมวยมาได้จ้าขยมนมเหม็นก็มองจ้าเราดอยอยู่สามศพดอยทำไมขยมฉลับนั่งได้บานขยมเมียนได้เยอะหรืออมยังในมือปองปองยมนมตามไทยมือกอดชื่อเจียนเราดอยฉลับได้บานยมอะไรบองซูบองซูสันนะจ้าบองซูอะไรตำรวจการนั่งตำรวจเรียนกลาเทจังเยาว์ปีปอนจ้าให้การเงินนี้ประดังดอนนะเฮ้ยอดดอนนะตำดอนลูกอมนั่งยมอดได้ตั้งปีเมย์ลูกดอนจะนานนี่ยมตำกอลลูกอมเตะยมอดได้บานลางเตะลูกอมจังไงอะไรจ้าลูกอมสนามอะไรปอนเปล่าขนาดนี้เมียนหลับตะเพียประมาณช่วยปองยมช่วยมาป่ะมาช่วยน้องนี่ยมเย่เตะให้ให้ยมเย่มันไม่ให้เย่ทำไหมยมเย่ทัดได้ได้ลูกนั่งบอกไอ้ลุได้ตีชนะบุญนั้นปรำรวยใจเหมือนไอ้ดอกไส้กลมกว่าซาทุนไอ้อันนี้อัดเมียนเอาขี้มักกะมาเซตเลยไอ้ตะมือมันได้ก็ได้มันได้ชนะผมวยไปชนะไอ้บองสลับมือจะรักไอ้สมใจไอ้โดยอัดเมียนคุณทอเวียงบองเทยมเย็ดเจ้าจะได้ปอนกานาบองปราบนะกานาปอนเมียนจะรักจังปอนมันจูบนั่งเอาไว้ได้รอเทรวมมันดูรอสมใจรอจะรักรอนะตอนนี้ให้ตักจัดนั่งรถแต่แบบไปเทียบบางคลายชีมนุษย์หล่อแต่แบบปูนเมียนจัดมัวมองจัดกระไดไทยระเบียบนั่งฉมวยบองบองกระทำแบบหล่อสลับไปต้อนนะสลับไปต้อนไอ้บ่ใจหลอกอมบ่หลอกอมมันเชื่อขยมเตะบองขยมชูองจางอะไรบองสู้เองกัดจีดังจางไอ้จำบังมาเลียนกะลานั่งไอ้จำบังนะแม่เด้ខ្ញុំអត់ណាលោកអ៊ំបាខ្ញុំជិះពាក់ទេដើរយូរយូរមកមែនមកខាងបងគេខ្ញុំគ្មានឥឡូវពូអត់កោហូបនេះខ្ញុំអត់មានទេលោកអ៊ំខ្ញុំក៏មិនលោភលន់ដែរខ្ញុំអត់ឲ្យតែឃើញចឹងបើបងឥឡូវចេះបើបងគេមកឲ្យខ្ញុំចេញឲ្យទៅវិញក៏បានដែរលោកខ្ញុំចង់ការគេចេញលុយណាទេវាមិនជិះពាក់ណាវាបើសិនជាគេមិនឲ្យខ្ញុំចង់ចិត្តចែកដីគ្នាក៏បានដែរលោកអ៊ំចាចែកគ្នាក៏បានដែរដីឯងណែបងប្រុសឈ្មោះអីឯងឈ្មោះអីខ្ញុំមកចិត្តមិនលីឯងចរិតអត់ល្អទេมันเอาได้ขย่มเยี่ยมรู้ตั้งเป็นเมพูมอาเทสดาบองเมื่อมกบองจอมเอาโอนจำนะยื่นหกใบเมื่อยื่นมันบานสองกุญใบอย่างนั้นก็ยื่นปลาปลาจะรักบานล้อในเลือดตะได้กุมนายบอกยื่นได้ตอนนี้การได้ยื่นหกใบเฮ้ยยื่นปลาปลาจะรักมันล้อนะมันบานสองกุญในใบเดี๋ยวยื่นหกมันบานสองกุญในตะได้กุมนายแต่บอกยื่นคือบานจะกระได้ทางยื่นรุกขึ้นได้ก่อนนี้ตอนนี้ตอนมองยี่เออจังบันทาปลาปลาจะรักรักปีเอาซ้อมตอนนี้เตอร์มาเลียนกะลาหนังไอจังจ่อเบอร์ซันยี่ไอรู้เนื้อจมูกปอนมันกาตอนนี้เบอร์ซันยี่ไอรู้เนื้อจมูกปอนนั่งมันกาบองมือจะรักวิ่งบองคืนบองดังเฮ้ยนะเฮ้ยเมื่อได้สังเกตสั้นเมื่อนะไอ้ดึกบองนี่ยังจังไอ้หกใบไอ้หยอดบานสเปียสองคนหนึ่งใบให้ไอ้ช่วยจะรักมันบานสองคนในตะได้กับน้าตาไอ้ชื่อมันดึกระเบียบไหมหนึ่งไอ้เจ้าปูรอดระเบียบไหมหนึ่งจมพูมกบองไอ้ช่วยจังเจ้าจมพูเนี่ยดอกตีไอ้ช่วยอย่างไหมให้เบื่อไอ้จังกลายเป็นตีไอ้ช่วยจะรักจังกีสู้ถ้าไอ้มาวินาไอ้ทายจิตไม้มันเท่ากีเท่าไอ้ดอยซาถึงเบื่อไอ้ไงไอ้จำอ่ะมันตีจิตค้างเลยไปแต่ไอ้จังคว้าตัวเนี่ยสลับตาไอ้ตัวเธอจะไงจะงางจังอ่ะปลิ้กจับกระปุกกระสุนนั่งเมาไปน่ะมันเท่าดอยถึงกี่ได้เดาใส่สำได้บองนี่ปรู้นั่นนะบองจังไอ้เนี้ยชื่อมันนุ่มมันเนี้ยเอายุลเข้ายุลตรึนะบางยื่นเหมือนบานซองคนเนี่ยตึกได้กับน้าขนมปากกาหน้ามุ้ยที่ยื่นกับเธอไอ้บัดบังเนี่ยเกิดยุกเกิดชันพี่บอกชวนชี้ยื่นอันนี้จะพูดมกบองไอ้เธอจังเจ้าไอ้เจนจะกลายเป็นไอ้เธอจะรักจังเทียบปลิ้กกี่ได้กระปุกตึกกระสุนไอ้เมาไปน่ะมันเท่าดอกที่ดอกไอ้เนี่ยไอ้เมื่อบังสู้ฮะหกใบเตยเอ็มเป็นยาวนะรู้ในเลือดตึกได้กับน้ำนะงุนตึกได้เตยเพื่อไม่บำราตึกได้กับน้ำนี่เอ็มพอลยาวดอกตึกได้กับน้ำนะนั่งมันกี่หายท่ายื่นชีมันดึงไอ้เตยดังอะไรเช่นนะสตาร์บองเท่านาเลยบอกปอนเนยจะมวยนั่งบองมือจะรักปอนไอ้นี่ไอ้เนยจะมวยเวียมันสกเทตอนนี้มาเลียนกะลาหนี้เจงจ่อแล้วมาเลียนกะลาหนี้บองช่วยออยไอ้ขนมเดียบบองชีบองตอนนี้ให้เจงจ่อให้มาเตี้ยไปเวียติจ้าบอกอมมันเชื่อขยมท่าได้นั่งมาได้ต้องเอาคืนบ้านบ้านบองยมกุ้งจานกัดเมาได้นั่งเราเอาบ้านบองเตยจะดอกสไลขนมครัวซาเยืองตอนนี้จ้ายมเราอัดมาเลียนกะลาหนี้บองออยไอ้ให้ไอ้เรือเจงปีกอดจ้าให้ชุบชุบคืนนะจ้ายมอัดชุบให้ไอ้ทั้งไอ้นั่งไอ้มาชุบจมูกบองให้ไอ้ตรัสดับสมใจบองนะ
อดมีนแต่ฟื้นไอ้จะรักได้บัดบังตำไรกี่จนชีดยังที่นะดอยซาหาใบปีนี่คือมันเตยฟื้นไว้อับบัดบังตำไรจนชีดยังได้ขาดนะกาจองบ้านกาลุบล้นวิมเมนตำไรกาปัดมันเมนตำไรปัดสำหรับชีวิตมันดึกที่กาไทยเดาซาปปีนี้ตำเลียมตำรอบอะไรอยู่ทอว่าปะทอหนึ่งเพียบไทยทนระบจนชีดยังนุ่งเฮ้ยคือชีตำไรกาปัดประกอบในชีวิตมันแม่นแต่ดาวคนนี้ได้ซาฮาใบปีนั่งทางตำไรชีวิตนี่นะเขาให้เนี่ยได้แต่ดาวคนนี้ได้ซาตำไรอาฮาใบปีนี่เนี่ยนั่งมันแม่นตำไรกรุบเละคณะสมบัติชีวิตนึกที่กรุบเละคณะสมบัติชีวิตนึกแต่เมียนการยกยุลคนนี้สันดอกคนนี้ปนในคนนี้อัดเอาหน่อยคนนี้สกอลเขาดังเขานะยุลเตอร์ดังเตอร์ให้สกอลปีตำไรนั่งไทยรักษาจุนจีดจะบอกลุนนู่นบ้านตำไรปิดประจำมันแม่นดำใบชโลปะไกคะแนนลุยปะปันนั่งฮะทาเรื่องซ่อมรุมสำหรับตำไรชีวิตคือมันแม่นดิจำสำหรับบองอะไรมันเลียนกะลาดิบองเชงเอาอีนะจ้าไอ้เลียเรือพเจ้าเชงปีปอนเตอร์ของไอ้เป็นในชโลคณีไอ้บองดอกไอ้นี่ขนมธนะบองมันเนี้ยขนมครูซายืมแต่บองเติร์ฟซาบจอบจมูกหนึ่งซกตุกครูซาบอกยืมตอนนี้ยังมาในปันนั่งบ้านยกปีทองนายมส่งเยมาปีนที่นั่นอมมันตรมปนังนั่นอมรีบเท้าโทรสำหรับยมเตียดทางไอ้จอมเอาอันจำหลับยมก็ฉลอยถามไอ้จอมจะหลับอันจะหลับเต้าอันเอาเลยเครียจะหลบในอันเอาเจ้านั่นละอมเบียทางเราไปเอาเบียโอกบัดใจเต้าเบียทางจะหลับไงมวยบองลอยก็บานเลยบองส่งปนังนะบองส่งต่อเปียคลากรุดกรีนนะสอกซางนะบองจังสลับเตแล้วบองไปจับปัญหาเอาตอนนี้บองเอาลุยมาเรียนกันแล้วนั่งครองธนาเจียบองนั่งครองครูซาเยอะในปอนเป็นปัญหาจำใบนะบองมีนหลับเพียบตรมปันดังตอนนี้ไอปอนเพราะทั้งไงก็ร้อยเตอร์อบรมครูนายลาวิงเลือกกับปุ๊บสละท้อครองการในยิ่งใดตอนทั้งไงในจูบองเชื่อเรื่องมวยได้รอให้ให้เปียปิดแต่บองปรามในปีรุ่นนะได้เพื่อปอนคลายตัวเชื่อมันนึกมันได้ได้เมียนตำไรตอนกองไอดาวตัวจิตเกี่ยกี่คลายใช่มวยคลายแต่ซาใจคลายแต่ซาปื้มนะคลายปัญญาคลายแต่ซาสิกระไรปื้มกี่เหมือนเห็นได้ชิดนะเอาไอ้กี่คลายกี่เก้าแต่ซาพิบล้อพิบซาอันนั้นปานเวียนเหมือนดึกตอนนี้ตอนบองยี่จะรักด้วยไอ้ไม่นี่อัดล้อเต้บองเคยบองดังเตยวิ่งกึดเตยปีไปเลียแต่มวยตึงเวือแต่มวยเตยยื่นกอบใบเทือกไอปีมีมึงไงห้องประมาทบองเนี่ยสัตว์กับสัตว์เอาเนี่ยเปี่ยนี่คือจีเปี่ยกานี่นะกาเรียบจอมกับรูงนะกาสำหรับมันนึกนะโอนายตรมินตุนะเบอร์บองใส่ไอ้เด็กประดังนะอันนั้นกาปอนป้องโดยมีกับรูงเจ๋อแล้วมีแผนการจะบังล็อกน้องกาสำหรับไอ้ถือยุ่นตอนนี้เมนโฮบายอ่างตรมีกับลังยีตามเพื่อจะเต้ฉบับนะกาในยีสุดได้ก็เป็นฉบับตรมรอบได้ตอนนี้ต่อหายโยสมได้บ้องโยตะกึดให้ชุบทื่นจังที่ตอนนี้อ่าแล้วบ้องดอสายไปจอบไอ้มันใบจังด้วยที่ขนมธนาจีบ้องมันเนี้ยบ้องดอไอ้ไปจอบบ้องมีนหลับตะเพียบตรมปันนึงตอนนี้โอนใส่เตยเป็นยูโรเตยจ้าไอ้เตยเตยมือไอ้เนี้ยโบชีซอบไอ้เนี้ยการเมียนการไอ้ไอ้ลื้อที่โลกัดสูตรหรือบีไม่ใช่หรือบีไม่ที่จะบำราคาอบรมต่างอ๋อไอ้ไม่ก็มันโยการเงียต่างอ๋อนุยมาปราปราดักขนมคลุ้นนะไอ้บองใส่ปากกาเมาปีเตอร์แต่มวยยังปราบปราบเปียเป็นยังโดยจิกาประมาทลงมาได้ยังตอนนี้อาจเป็นพอลอทเองนะบ้านไหนตักบองไปชอบตอนปันดังตักท่อนาเนื้อละอมอย่าเลยอย่าเลยไอ้บองมาเรียนกันละให้เรื่อยจ้ะตักบองเอาอีตักบองเอาอีนะจ้าเอาคนฉลาดเนื้อละอมนะจับจีบายไอ้เด้